హలో గైస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజైతే మనకు 50 సబ్స్క్రైబ్ వచ్చిన గోస్ట్ సిరీస్ తెలియని ఇక్కడికి నేను కష్టపడి బర్డ్ సెన్సరీకి వచ్చి తీసాను గైస్. చేంజ్ లేకపోయినా అక్కడ చూడండి గైస్, ఆస్ట్రేలియా అవన్నీ ఆస్ట్రేలియా నుంచి మైగ్రేట్ అయినాయి గైస్. మీరు ఇక్కడ నుంచి చూడొచ్చు, అవైతే చాలా బాగుంటున్నాయి. ఇక్కడ మా అన్నగాడు అల్లాడుతున్నాడు గైస్ ఎక్కడానికి. అక్కడ చూడండి గైస్, అక్కడైతే మంచి దాంట్లో అయితే ఒకసారి పెద్దది వచ్చింది గైస్, ఎలిఫెంట్. అదిగోండి గైస్, అక్కడ బ్లాక్ కొంచెం పెద్దగా ఉంది, అబ్జర్వ్ చేస్తారా? ఇవన్నీ వాటర్లో కూడా తేలుతున్నాయి గైస్. మనం కూడా ఒకసారి దూకేద్దామా? మనం కూడా ఒకసారి దూకేద్దాం గైస్. ఎందుకులో మనకి ప్రయోగాలు అంటావా? ఎందుకులే మనకు ప్రయోగాలు. దూకేద్దామా చెరువులోకి?